저희 에어컨을 신청을 하시게 되셨는데 네. 혹시 신청하게 된 계기가 따로 있으실까요? 작년 여름을 견뎌보니까 네. 꼭 필요함을 느끼겠더라고요. 맞습니다. 그래서 마침 그 신대리님이 이렇게 추천을 해주셔갖고 네. 그래서 신청을 했더니 어떻게 다행히도 선정이 됐네요. 정말 다행이네요. 감사합니다. 이번에 이제 지원받으신 에어컨은 이 품목인데 예. 혹시 대표님께 선정한 기준이 따로 있으실까요? 예, 처음에는 이게 3구가 있는 줄 몰랐고 네. 처음에 1구를 신청을 했다가 그 신대리님이 이렇게 권장을 하시길래 네. 그래서 이걸로 그래도 용량이 큰 걸로 네. 좀 교환하게 된 계기가 된 것 같아요.